మీ మొబైల్కి నోటిఫికేషన్గా రావాలంటే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేసుకోండి. ఇన్స్టెంట్గా నా వీడియో నోటిఫికేషన్స్ మీ మొబైల్లో పొందవచ్చు. హలో ఫ్రెండ్స్, హాయ్, వెల్కమ్ టు మై ఛానల్ టుడేస్ హెల్త్ అండ్ బ్యూటీ. భయంకరమైన దగ్గు, జలుబు, జ్వరంను నిమిషంలో నయం చేసే ఆయుర్వేదిక వైద్యం అదేంటో ఇప్పుడు తెలుసుకుందాం. ప్రపంచాన్ని అల్లకల్లోలం చేస్తున్న వైరస్ గురించి మనకు తెలిసింది. ఈ వైరస్ బారిన పడి రోజుకి వేల మంది చనిపోతూ ఉన్నారు. అయితే ఈ వైరస్ యొక్క లక్షణాలు దగ్గు, జలుబు, శ్వాస తీసుకోవడంలో ఇబ్బంది, ఇలా ఎన్నో లక్షణాలు ఉన్నాయి. అయితే సాధారణంగా దగ్గు, జలుబు వచ్చినా కూడా వీళ్ళకి వైరస్ వచ్చిందేమో అని భయపెడుతూ ఉంటారు. అలా కాకుండా ఈ సాధారణంగా వచ్చిన దగ్గు, జలుబు, జ్వరంను తగ్గించుకోవటానికి ఒక అద్భుతమైన రెమెడీని ఇప్పుడు మనం చూద్దాం. ముందుగా ఒక బౌల్ని తీసుకొని ఆ బౌల్లో 1.5 గ్లాస్ వాటర్ తీసుకోవాలి. రోజు మొత్తానికి సరిపడేలాగా అయితే 2 గ్లాసుల వాటర్ని తీసుకోవాలి. తర్వాత కొంచెం అల్లం తీసుకొని దాన్ని శుభ్రంగా క్లీన్ చేసుకొని పైతొక్కు తీసేసి బాగా క్లీన్ చేసుకోవాలి. వీటిని చిన్న చిన్న పీసెస్గా కట్ చేసుకొని మిక్సీలో కానీ రోట్లో కానీ వేసి దంచుకోవాలి. ఇలా దంచుకున్న అల్లంను తీసుకున్న వాటర్లో మిక్స్ చేయాలి. ఈ అల్లంలో ఉండే విటమిన్ సి, మెగ్నీషియం, ఎన్నో రకాల మినరల్స్ ఉంటాయి. ఇలా ఈ అల్లాన్ని దంచి వాటర్లో యాడ్ చేయటం వల్ల ఇందులో ఔషధ గుణాలు అనేవి మరింత రెట్టింపు అయ్యేలాగా చేస్తాయి. తర్వాత మనకు కావాల్సింది బే లీఫ్, అంటే బిర్యానీ ఆకు. ఈ బిర్యానీ ఆకుని 1 లేదా 2 తీసుకొని ఆ వాటర్లో యాడ్ చేసుకోవాలి. ఈ బిర్యానీ ఆకు వల్ల కూడా మనకు అనేక రకాల హెల్త్ ప్రాపర్టీస్ ఉన్నాయి. తర్వాత మనకు కావాల్సింది మిరియాలు, లవంగాలు, యాలకులు. 4 మిరియాలు, 2 లవంగాలు, 2 యాలకులను తీసుకొని పౌడర్ చేసుకోవాలి. ఈ పౌడర్ని వాటర్లో కలుపుకోవాలి. ఇవి రోగనిరోధక శక్తిని పెంచడానికి కాకుండా దగ్గు, జలుబును తగ్గించడానికి కూడా ఈ మిరియాలు, లవంగాలు, యాలకులు అనేవి బాగా ఉపయోగపడతాయి. తర్వాత బ్లాక్ సాల్ట్. ఈ బ్లాక్ సాల్ట్ని 1 పావు స్పూన్ తీసుకోవాలి. ఈ బ్లాక్ సాల్ట్ కనుక లేకపోతే దీన్ని స్కిప్ చేయవచ్చు, అంతేగాని నార్మల్ సాల్ట్ మాత్రం యాడ్ చేయవద్దు. ఈ బ్లాక్ సాల్ట్లో కూడా మినరల్స్, విటమిన్స్ ఉంటాయి. తర్వాత బెల్లాన్ని కొంచెం పాత బెల్లమైనా లేదా బ్రౌన్ కలర్ బెల్లమైనా తీసుకోవటం వల్ల మంచిది. ఈ బెల్లం అనేది మన శరీరంలో ఉన్న మలినాలను, వ్యర్థాలను బయటికి పంపిస్తుంది. తర్వాత 1/2 స్పూన్ వాము తీసుకోవాలి. ఈ వాము అనేది ఛాతీలో మంట, గుండెలో మంటను తగ్గించడానికి ఉపయోగపడుతుంది. తర్వాత దాల్చిన చెక్క పొడి తీసుకోవాలి. ఈ దాల్చిన చెక్క పొడి లేకపోతే ఒక దాల్చిన చెక్కను ఈ నీళ్ళల్లో వేసుకొని ఇప్పుడు ఈ నీళ్ళన్నింటినీ బాగా మరిగించుకోవాలి. ఈ దాల్చిన చెక్కలో మనకి యాంటీ బ్యాక్టీరియల్ లక్షణాలు ఉంటాయి. ఈ వాటర్ బాగా మరిగాక పసుపు యాడ్ చేసుకోవాలి. పసుపు 1/2 టీ స్పూన్ యాడ్ చేసుకొని ఈ వాటరు మనం తీసుకున్న వాటర్ కంటే సగం అయ్యే వరకు ఈ వాటర్ని బాగా హీట్ చేసుకోవాలి. ఆ వాటర్ బాగా మరిగించాక వాటిని వడపోసుకొని ఒక గ్లాసులోకి తీసుకోవాలి. కఫానికైతే వీటిని తాగటం వల్ల త్వరగా రిలీఫ్ వస్తుంది. ఇప్పుడు ఈ డ్రింక్ని ఎలా తీసుకోవాలో చూద్దాం. ముందుగా దీన్ని 3 పార్ట్స్గా చేసుకోవాలి. దీన్ని మార్నింగ్ 1 కప్పు, మధ్యాహ్నం 1 కప్పు, సాయంత్రం 1 కప్పు తీసుకోవాలి. దీనిలో బెల్లము, బ్లాక్ సాల్ట్ వాడుతున్నాం కనుక వీటిని తాగటానికి కూడా కొంచెం టేస్టీగా ఉంటాయి. మనకి దగ్గు, జలుబు, జ్వరం వచ్చినప్పుడు మనలో ఉన్న రోగ నిరోధక శక్తి అనేది కూడా తగ్గుతుంది. మనం తీసుకునే పదార్థాల వల్ల మనం రోగనిరోధక శక్తిని కూడా పెంచుకోవచ్చు. అయితే ఈ పదార్థాలన్నీ జలుబు, దగ్గు, జ్వరం తగ్గటానికి కూడా బాగా ఉపయోగపడతాయి. మనం ప్రిపేర్ చేసుకున్న మిశ్రమాన్ని క్రమం తప్పకుండా తీసుకోవటం వల్ల ఈ జలుబు, దగ్గు బారి నుండి తప్పించుకోవచ్చు. మీరు కూడా ఈ రెమెడీని తయారు చేసి చూడండి, ఫలితం మీకే కనపడుతుంది. సో ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేయటం మాత్రం మర్చిపోకండి. మేము చేసే వీడియోస్ మీ మొబైల్కి నోటిఫికేషన్గా రావాలంటే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేసుకోండి. ఇన్స్టెంట్గా నా వీడియో నోటిఫికేషన్స్ మీ మొబైల్లో పొందవచ్చు.